아 누가 똥 싸지? 아 똥냄새 똥냄새 아 똥냄새 이거 누구 똥냄새야? 야 이거 누구 똥냄새야? 너 지금 똥싸? 아 누구 똥냄새지? 저기 제이스 앤토니 지금 똥 어디 사는거야? 기저귀 이제 똥 싸는거야? 아 똥냄새 이거 무슨 냄새야 야 야 여기 샌덤 해봐 샌덤 해봐 야 야 지금 이거 무슨 냄새야 야 무슨 냄새야 지금 야